สวัสดีค่ะพ่อแม่พี่น้อง FC ทุกท่าน ยินดีต้อนรับเข้าสู่ช่องคลองพารวยเนาะค่ะ มื้อนี้แอดก็ได้มาเนาะค่ะ คุณแม่ FC อุดรเนาะค่ะ ก็ได้มาไหว้ปู่เนาะค่ะพี่น้องค่ะ งวดที่แล้วนี่คุณแม่ก็แตกบนแตกล่างเนาะค่ะ งวดนี้ว่าคุณแม่ฝันดีเนาะค่ะพี่น้องค่ะ ก่อนจะเข้าไปรับชมรับฟังจากคุณแม่ FC อุดรนะคะ ก็อย่าลืมกดไลค์กดแชร์กดกระดิ่งเนาะค่ะ เพื่อสิบ่ได้พลาดข่าวสารเด็ดๆดีๆจากทางช่องคลองพารวยเนาะค่ะ ก็เข้าไปรับชมรับฟังจากคุณแม่ FC อุดรพร้อมๆกันเลยค่ะ 934 9 อันนี้คือคุณแม่นะคะ คุณแม่ FC อุดร เจ้าของฝันนะคะ FC อุดร เพราะว่าคุณแม่ท่านจำศีลน่ะเนาะ อาจจะแม่นเนาะ ตีแม่น ฝันแม่น ตีแม่น แปลแม่นเนาะค่ะ คุณแม่แปลว่า แปลว่า FC อุดรนะคะ ฝัน โอ้ยแม่ก็ว่าแม่ก็น้ำสี สี่เนาะ สี่ เลขหนึ่งมาสี่ สามตัว กบสามตัวเนาะค่ะพี่น้อง นั่นค่ะตาย ต้นตายแล้ว คือว่าวันเลขออกก็แปลนไป ตายแล้วมันอยู่แล้ว อาจารย์สุวัสดิ์มันตายแล้ว แล้วว่ามันอยู่ กระยาเมื่อนี่แต่ว่ามันสิลอยไปเห็นเลย 493 493 493 นะครับ คุณแม่แปล 493 ปู่เราบอกเถอะ 93 เพราะว่าแม่เป็นสี่เด้ แล้วลัทธิของเราคือตัวเรา ตัวเราเป็นสี่ เดี๋ยวเราก็ เป็นสี่งวดที่แม่ยืนอยู่โพนปวดสูงๆน่ะมันก็ออก 94 เราเป็นผู้เฒ่า แต่แม่น่ะไปเอา พ.ศ. เกิดแม่มา เรา นี่ครับผม แปลเป็นตัวใดก็ซอยกันแปลเด้อค่ะ แปลเอา ครับ คุณแม่ FC อุดรครับผม ตามความฝัน ตัดหน้าตัดหลังเลย สองหางข้างบนคือแอดแปลครับผม แต่ว่าส่วนข้างล่าง 493 นี่คือคุณแม่ FC อุดร เจ้าของความฝันเพิ่นแปลเองครับผม ลองเอาไปพิจารณาเบิ่งเนาะครับเนาะ กบสามตัว จังใดก็อย่าลืมตัดสองตัวครับผม กบเป็นเก้าสามตัว ตัวน้ำเราน้ำสี่ แต่ผู้เฒ่ารุ่นนี้ ผู้เฒ่า เป็นเก้า เป็นเก้า เก้าเขาก็เอาใส่แล้วนะ 49 ใส่ว่าฝันแล้วนะที่เราเป็นสี่ ตัดหัวตายได้กบมันขาดก็ ตายแล้วก็อยู่ แต่ว่าอยู่แล้ว อยู่แล้ว อยู่แล้ว 094 สวยบ่ไปไสแล้ว 093 อยู่ไสอะ คือบ่เห็นอะ FC แปลเป็นตัวใดเนาะ ซอยคอมเมนต์มาใต้คลิปได้เลยนะครับเด้อ ค่ะ คลิปต่อไปจะเป็นอาจารย์สมหวังนั่นแหละค่ะ ครับ แต่คุณแม่เก็บเห็ดบ่ทันได้ฝันบ่ อาจารย์สมหวังด้วยค่ะ FC ค่ะ เอาถามเราเนี่ยเป็นหยังเราคือได้มาฝันเนี่ย ถามเราบ่ ถามแม่ ฝันเลย ฝันเลย ฝัน เพราะนั่นฝัน อ๋อ คุณแม่ เป็นหยังก็คือได้มาฟ้อนมื้อนี้ค่ะ อ๋อ ก็บนปู่เพิ่นไว้ ขอปู่เพิ่นไว้ ขอว่าถ้าถูก ถ้าได้โชคได้ลาภก็สิมาลำให้ปู่ แต่ว่าก็เลยว่า ปู่ หนูบ่ได้มาหาปู่โดนแล้ว วันนี้หนูมานอนนี่ หนูขอโชคขอลาภทุกอย่าง แล้วก็ขอโชคขอลาภ ถ้าปู่อยากให้หนูมาลำให้ปู่เบิ่งอีก ให้หนูมีโชคมีลาภ ปู่ต้องให้โชค ก็เลยถือ ก็ได้มาลำให้เพิ่น แสดงว่าเพิ่นอยากให้มาลำให้เพิ่นตั๊ว แสดงว่ายุดแม่ถือว่าหันสามตัวบ่ สามตัว แม่น งวดนี้ก็คือว่าฝันอีกแล้ว แม่น ฝันได้ ฝันได้ ว่าปู่ให้บอก บอกคือว่าซั่น ปู่บอก เอาฝันก็เว้าสู่ฟังเถอะนะ แม่ก็เว้าสู่ฟังคร่าวๆ แม่เล่าสู่ฟังเลยค่ะคุณแม่ แต่ว่าคุณแม่เพิ่นฝันแล้ว เดี๋ยวบ่ได้นี่ถือสามตัวเลย งวดนี้ก็เว้าสู่ฟัง เรากำลังสร้างกำลังแปลงนี่ คันบ่เว้าสู่ฟัง บอกตัว บ่ย่างไปไสนี่สิ ที่เฮาก็สิได้สร้างพญานาค เอาเว้าดีๆ บ่ทันได้ฝันอีหลี อ๋อ แม่ยังบ่ฝันเนาะ ถ้ามื้อใดฝันสิบอกปู่แล้วเอง คุณแม่เก็บเห็ดเพิ่นบ่ทันฝัน เดี๋ยวรอให้เห็ดออกก่อน เดี๋ยวเพิ่นเขาเก็บเห็ดรอบนี้ก่อนครับ มานอนฝันอยู่ในป่าเห็ด เห็ดออกข่าวเห็ด แม่มานอนฝันได้ ทันได้ฝันปู่ บ่ทันฝันเงียบๆ เอาฝันจัง เพราะว่าเฮาก็บ่ทันได้มาถวายเวลาละไม้พวงมาลัยตามคำสัญญาเนาะ ที่ตัดหัว แต่มื้อนี้เฮาเฮ็ดแล้ว ตัดทั้งสามตัว ค่ะ เด้อครับ เดี๋ยวมื้อแลงนี่ล่ะเนาะแม่เนาะ ทั้งสาม ปู่อาจจะนำไปบอก เพราะว่าได้ลำถวายแล้วเด้ เจอคุณแม่อุดรมื้อนี้ก็ถือว่าโชคดีเนาะค่ะเนาะ เพิ่นถือทั้งบนทั้งล่างคือกัน มีดกับเขียงบ่ต้อง มีดกับเขียงบ่ต้องเอา เอากบนี่ล่ะ เอากบสามตัวพอแล้วเนาะค่ะ มีดกับเขียงบ่เอา บ่ บ่เอา เพราะว่ามือนี่ไปผ่ากบ มือก็ห้า อย่าลืมเด้อ มือก็ห้ากบก็เก้า บัดนี้เพิ่นบอกเฮาต่อเกล็ดพญานาคเด้ มาเพิ่นสิปล่อย เพิ่นปล่อยให้แล้ว หวยสองตัวเพิ่นปล่อยแล้ว เพิ่นปล่อยคืนที่เฮาเฮ็ดพิธีเด้ เออ แต่ว่าเฮาทุกคนต้องต่อเกล็ดพญานาค โอ้ย บอกว่าขนหัวลุกเลย ปล่อยค่ะแม่ ซอยกันต่อเด้ เออ เดี๋ยว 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 มา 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 เออ เอายังว่า บาทที่ใส่ บาทที่ใส่ เอาบาท เอาให้ได้หลายๆ ต่อจนแล้วพุ้นละ สำหรับคลิปนี้ เราต้องการไลฟ์สดไปก่อนค่ะ เดี๋ยวคลิปต่อไป มือเราเฮ็ดพิธีได้ขึ้นเลย ครับผม เออ เดี๋ยวเราก็ชัดเจน ค่ะ นี่ก็เป็นคุณแม่เอฟซีอุดรเนาะค่ะพี่น้องค่ะ คลิปหน้า คุณลุยแดงทองดี กบ 93 ตาย 90 903 ได้ค่ะ ว่าซั่น เอา ก็ขอบคุณแนวทาง ขอบคุณที่แสดงความคิดเห็นมากครับผม ครับ สามเป็น กบเป็นเก้า ครับ สามตัว ตายเป็นศูนย์ เพิ่นเลยว่า 903 ค่ะ คุณแม่เอฟซีอุดรก็ได้ฝันเนาะค่ะพี่น้องค่ะ พี่น้องก็ลองตีเนาะค่ะพี่น้อง ตีเอาเนาะค่ะ กบสามตัวเนาะค่ะพี่น้อง แม่ฝันมาหลายงวดแล้ว ค่ะ ก็ฟังให้ชัดเจนเนาะค่ะ แล้วก็ตีเอาเนาะค่ะพี่น้อง ค่ะ คุณแม่เพิ่นก็ได้ตีให้ 493 เนาะค่ะพี่น้อง ค่ะ ก็ลองเอาไปพิจารณาเบิ่ง วิเคราะห์เบิ่งเนาะค่ะพี่น้อง ค่ะ เอฟซีฟังแล้วก็ตีเนาะค่ะ ก็คอมเมนต์มาใต้คลิปได้เด้อค่ะพี่น้อง ค่ะ เพราะงวดที่แล้วของคุณแม่ก็เข้าบนเข้าล่างเนาะค่ะพี่น้อง อาจารย์ก็แล่นใส่ตะกล้องไว้ อาจารย์ก็ได้ อาจารย์มันเก่า ดี ค่ะ นะคะ เป็นคุณแม่เอฟซีอุดรนะคะพี่น้อง ค่ะ งวดที่แล้วคุณแม่ก็ได้โชคเนาะค่ะ ทั้งบนทั้งล่างเนาะค่ะพี่น้อง งวดนี้ก็ฝันแล้วเนาะค่ะพี่น้อง ก็ตีเอาเนาะค่ะพี่น้อง ค่ะ จากกบเนาะค่ะ ค่ะ ก็รับชมรับฟังไปพร้อมๆ กันเนาะค่ะพี่น้อง ค่ะ คลิปก่อนนั้นแอดไลฟ์สดนะคะ แอดก็เลยมาตัดเป็นคลิปให้พี่น้องได้รับชมกันเนาะค่ะพี่น้อง ค่ะ ก็รับชมรับฟังไปพร้อมๆ กันเนาะค่ะพี่น้อง บ่แม่นนี่บอกแต่เด็กน้อยนะ บอกแต่เด็กน้อย เพิ่นเขียนให้เด็กน้อย ชุดขาวเอาไปซักเบิดเวลา อยากได้ชุดขาวอยู่ เจ้าหลวงพ่อเพิ่นนี่ใส่ นี่ล่ะ ซักผ้านี่ล่ะ เออ บ่ นั่นนะ ชุดขาวมันไปซัก อาจารย์กำลังหาอยู่ เดี๋ยวรอแป๊บนึง ใจเย็นๆ เอาติดต่อกันนี่เด้อ ใส่บาตรให้เพิ่นเด้อ ของจะไปอันสรุปคลิป มั่นใจขนาดนี้ ค่ะ พ่อเพิ่นมาบอกนะ เพิ่นให้เทิงบนเทิงล่างคือเก่าล่ะ ค่ะ นี่เนาะค่ะ เป็นภาพบรรยากาศเนาะค่ะพี่น้อง ไหนค่ะคุณแม่ หนูขอไปนะคะ หนูสิไปสรุปคลิปค่ะ แล้วไปนะคะคุณแม่ ค่ะ นี่เนาะค่ะ ก็เป็นแนวทางของคุณแม่เอฟซีอุดรเนาะค่ะพี่น้องค่ะ งวดที่แล้วของคุณแม่เพิ่นก็เข้าบนเข้าล่างเนาะค่ะ งวดนี้คุณแม่ก็ฝันเนาะค่ะพี่น้องค่ะ ของคุณแม่ที่ฝันว่าจับกบหั่นเนาะค่ะพี่น้องค่ะ ก็ 493 เนาะค่ะ ของแอดแปลนะคะ ก็เป็น 593 693 เนาะค่ะ พี่น้องก็แคปหน้าจอไว้เลยเด้อค่ะ พี่น้อง นี่ก็เป็นแนวทางของคุณแม่เอฟซีอุดรเนาะค่ะพี่น้องค่ะ มักกะจัด ขัดกะผ่านเนาะค่ะ แม่เพิ่นก็ให้เป็นแนวทางเนาะค่ะ แอดก็เอามานำเสนอฝากตอนพี่น้องเอฟซีเนาะค่ะ ค่ะ ก่อนจะลงทุนก็วิเคราะห์เบิ่งดีๆ เนาะค่ะ ใช้สติดีๆ เนาะค่ะพี่น้อง ค่ะ พี่น้องเอฟซีท่านใดที่เข้ามาแล้วเนาะค่ะ ก็อย่าลืมกดไลค์ กดแชร์ กดกระดิ่งเนาะค่ะ เพื่อสิบ่ได้พลาดข่าวสารเด็ดๆ ดีๆ จากทางช่องคองพารวยเนาะค่ะ ก็ขอให้พี่น้องเอฟซีทุกท่านเนาะค่ะ มีแต่ความสุขความเจริญเนาะค่ะ ร่ำๆ รวยๆ กันทุกคนเด้อค่ะ ค่ะ สำหรับคลิปนี้เนาะค่ะ แอดก็ขอฝากไว้แค่นี้ก่อนนะคะ คลิปหน้าเจอกันใหม่ สวัสดีค่ะ